มาไวเลยเนาะ สามแต้มเลย อากาศร้อนไวเลยทุกคน งานจัดอีกแล้ว ปอเผื่อสิลั่นเนาะ ก็ลึกโพด ก็ลึกโพด ดีแต่ลั่นนะ โอ้ โคตรแดงเลยตัวเนี้ย โชว์ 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 โชว์เนี่ยดู คุณนะ อ๋อ โคตรคักเลย ใส่ คุณนะ ทางมา ทางมา มีหลายอยู่ว่าสะพังหั่นเลย กูเห็นสองตัว แต่ว่ายินเสียงมันฮ้องอยู่ลุ่มพุ้น เออ แต่ว่า ยามลิ้นแถว ยามลิ้นแถวลุ่มพุ้นนะ แกะป่าสองตัวมันยามเลี้ยงลูกมันน่ะ อ้าว เอาไปซ้ำ โอ้ย ลูก อ้าว กูคิดว่าลูกใบเนาะ แกะป่าเนาะ สองแต้ม ลงมากันไป สบายดีเด้อ เอฟซี หมดทุกคนทุกคนเนาะ มื้อนี้มาต่อนกกรงหัวจุกทุกคน มาไกลอยู่ มากับทีมงาน ทีมงานลงไปห้วยพุ้นเลย นี่เห็นมันอยู่นี่ นี่ นี่ งอยอยู่ปลายไม้ตัวนี้ทุกคน เฮาสิเซาะบ่อนเกาะก่อนนี่ ปลายไม้อยู่แคม อยู่นอกทางนี่ อันนี้เป็นทางรถเนาะ เอ๊ะ งอยอยู่หั่นนี่ตัวหนึ่ง เฮาสิเกาะแคมทาง นี่ลองเบิ่ง เอาแคมๆ ดูนะ เดี๋ยว เพราะว่ามันงอยอยู่หั่นเด้ทุกคน เดี๋ยวบินไปพุ้น บินพุ้นเลย บินพุ้นเลย บินไปพุ้นเลยเนาะทุกคน ยัง ทีมงานเฮาฮ้องเนาะ เออ ว้าว จัก บินไปพุ้นเลยสองตัว เกาะต่ำๆ ในป่า ป่าหญ้าคาเนาะ เพราะมันไปพุ้นสองตัว อยู่ลุ่มนี้ก็ห้วยน้ำ ไป หยับออกก่อนเนาะ โอ้ รถแล่นหลายโพดแถวนี้ ลองเบิ่งเนาะ บ่อนที่หนึ่งเนาะ เกาะต่ำๆ เพราะมันลิ้นแถวทางนี่เมื่อกี้นี่ ฮ้องอยู่ ออกไป คือมีตัวหนึ่งฮ้องทางเทิงนี่ นกเฮาเกาะตองเสาไฟสองตนอยู่นี่ เอาเบิ่ง มันสิมาหาบ่ แม่นถืกหรือบ่ นกทีมงานก็วิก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 อยู่ ทีมงานต่ออยู่ลุ่มนี้ตุ้มหนึ่ง อยู่พุ้นตุ้มหนึ่ง ถ้าเบิ่งคือว่ายินเสียงเทิงๆ นี่ จักแม่นบ่ ต่อแคมทางรถนะ เห็นทีมงานแล่นไปเอาเลยทุกคน ต้องถืกเลยนะ เห็นเพิ่นแล่นไปเลย แล่นไปเอาเลย มันบ่มาหานกเฮานะ มันอยู่ภาคทางเบิ่งพุ้น เห็นแต่สองตัวนะ พุ้น ได้แล้ววะ นี่ได้เลย ถามทีมงาน เฮาเกาะต่ำๆ เนาะ นกเฮา มันบ่มาแคมทาง เพราะเห็นมันลิ้นอยู่ภาคพุ้นสองตัวนะ อันนี้แม่นหยัง ใส่ลูกใบปะ ฮะ อ้าว ทีมงานออกมา ก็ได้ลูกใบเนาะ กูก็เดียวได้แกะป่า โอ้ มีหลายอยู่ว่าสะพังหั่นเลย กูเห็นสองตัว แต่ว่ายินเสียงมันฮ้องอยู่ลุ่มพุ้น เออ แต่ว่า ยามลิ้นแถว ยามลิ้นแถวลุ่มพุ้นนะ แกะป่าสองตัวมันยามเลี้ยงลูกมันน่ะ อ้าว เอาไปซ้ำ เขาว่าอยู่เนาะลูกใบเนาะ บ่ ตัวนี้มันบ่สนใจที่มันลิ้นอยู่พี่เอ้ย ฮะ ลิ้นนกก็ฮ้องๆ ก็ลิ้นอยู่หั่นเซ้ย บินกินแมงเซ้ย นั่นเลยบินไป มีตัวแกะป่าเบิ้ลตัวหนึ่ง เสียงคักขนาด เสียงใสดี เด้ บินมา บินมา เข้าแต่พุ่มหั่น กกพุ่มหั่น จะเป็นกกมากเนาะ โอ้ บินขึ้นไปเทิงพุ้นซ้ำพุ้น บินขึ้นไปเทิงพุ้นอีกเลย มันสิโค้งไปเทิงพุ้นบ่ ไปกินน้ำอยู่เทิงพุ้นเลยเนาะ ทีมงานเฮาก็จัดตัวหนึ่งแล้ว ลูกบายซ้ำ ก็เดี๋ยวได้แก่ป่านะ นี่ทุกคน มาแล้ว มาแล้ว สองตัวแล้ว จับปลายกกไม้นี่ สาม เข้ามาแล้ว ตัวที่สาม เข้าแล้ว จับเทิงนี่แหละ นี่ สามตัวเรียนเลย สามตัวแล้ว ถ้าลุ้นเบิ่ง นี่ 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 แก่ป่าหมดเนาะ สามตัวแก่ป่าหมดเลยทุกคน ยังบ่บินไปหานกเนาะ ยังจับซึ่งอยู่ นี่ ไปแล้วตัวหนึ่ง โค้งเนี่ย โค้งเนี่ย โค้ง โค้งไปจ้ำ ยังตัวหนึ่งอีก ฮ้องดีขึ้นแล้วตัวหนึ่ง ฮ้องดีได้ตัวนี้ทุกคน ตัวหนึ่งไปหั้นเมื่อกี้นี่ ทุกคน ตอนนี้มันมาลงหานกเขาแล้ว ลงแล้ว สองตัว ลูกไบ ลงไปเลย จักมันสิกล้าโตนบ่ เกาะต่ำๆนึงนะ นกเขาลิกซะเลย มันแม่นลูกไบ มันลิ่นๆๆ มาทางแคมทางนั่นเลย แล้วมันเลยบินมา ข้ามมาสองตัว ทางภาคพี่ก็ยังหลายอยู่ทุกคน ฮ้องทึนทัดทึนทัดอยู่ ปิ้วปิ้วปิ้วอยู่ ถ้าลุ้นเบิ่งแต่ตุ่มเฮาแหละ ย่านรถมามันตื่นขึ้นก่อนนี่ มาสามโต ยังบ่โตนบ่ คือบ่ยินเสียงฮ้องเสียงหยัง ยินแต่เสียงรถมันตื่นรถนี่นะ รถมาเลยก็บินขึ้น ลงมาหาสามโตลูกไบข้ามผักทางหั้นมา แล้วเห็นบินออก บินออก โอ้ มันบ่โตนเนาะ มันมาหานกเฮา บ่ มันบ่กล้าโตนนะ ไป ย้ายไปบ่อนใหม่เนาะทุกคน เนี่ย ย้ายลงแถวห้วยพุ้นแหละ โตนลงมาสามโตลูกไบนะ ไป มาลุ้นตุ่มทีมงานเฮาเนาะทุกคนเนาะ เพิ่นเอามาสองตุ่ม อยู่ลุ่มมันหนีหมดเลย ย้ายมาต่อเทิงที่เบิ่ง หวังมันอาบน้ำเนาะ โอ้ เสียงรถนั่นขนาด โอ้โห ทางลงคือชันแท้ ชันแท้ เกาะมันใหม่เลย ทีมงานเฮาจัดแก่ป่า ลูกไบตัวหนึ่ง แก่ป่าตัวหนึ่งเลยเนาะ มันฮ้องใส่ ถึงว่า ตัวงามอยู่แก่ป่าใส่ โอ้ย อ้าว กูคิดว่าลูกไบเนาะ แก่ป่าเนาะ สองแต้ม ลงมาจับไป ขึ้นไปเลย ฮอดเทิง หาบ่อนลีก็ ฮะ เอ้า นกมึงตัวหั้นเลยซะ เอ้า มึงคือบ่ย้ายไปเกาะไอ้พุ้นนกตัวนี้ ต่ำโพด อยู่แปนโพด บ่กล้าลงเทิงหั้นนะ พุ่มมึงเทื่อลูกไบอยู่หั้นเด้ ทีมงานจัดสองแต้มเลยทุกคน อยู่เลย สองแต้ม สองแต้มทุกคนเอ้ย อยู่ลุ่มพุ้นเลยเนาะ บินลงลุ่มพุ้น ใช่ ห้ามแม่นเลย อ่ะ เราจึงมาลุ้นนำกันอีกเนาะทุกคน มาต่อบ่อนใหม่เลยเนาะทุกคน ทีมงานก็ยืนเฝ้าจอบนกอยู่ก่อน ลมแฮงแล้วมื้อนี้ ลูกใบก็พุ้นหนีขึ้นภูทั้งพุ้น บ่ได้นำไปต่อเนาะ นกก็ยังได้สองตัวอยู่ แก่ปลาตัวหนึ่ง ลูกใบตัวหนึ่ง ยังลุ้นอยู่นี่ ปลาเฮาต่ออยู่นี่ สามตัวทุกคน มาสามตัว นี่ ตอนนี้มาพักเซาอยู่เถียงเนาะทุกคน นกทีมงานเฮา พักกินข้าวกินหมากนัดเนาะ ทีมงานสายเลียเนาะ หมากนัดก็ซื้อนำทาง เขาเจ้าขายอยู่ทางอะ ห้าหมาก 20 พัน เอ้า ตัวนี้เป็นแนวใดอันนี้ เอ้า สายนั้นฮัดคอเฮ้ย นี่นะ สายนั้นฮัดคอนี่นะ หลายแนวขนาดตัวนี้ ปวดยันโซะ เพื่อสิได้บ่แม่นง่าย มันละบ่อยากหลายนะ สายนั้นฮัดคอตลอดตัว เก่งกูตายบ่เว้ย มันเหลือใจแฮง ลูกใบมันออกซ่า เอาตัวนั้นบ่อายนะ อ้าว ปล่อยบ่ ปล่อยไหม อยากปล่อย อ้า มันบ่บินละ ปล่อยลงเบิ่งก่อน หางโป่งมือหน่อยว่ะเฮ้ย บ่ เก่า บ่ถือผู้กับตัวแม่นี่แหละ เออ นกต่อเกาะอยู่พุ้น อ้าว ตายแล้วไอ้ผี คู่น้ำฉันมันเว้ย อ๋อ คู่ไว้เลย มันเย็นเลย คิดว่าสิมีปลาเหล่าแนวนี้ อุตส่าห์ไปเกาะนกไว้ บ่มีซ้ำ อันนี้นะ เปิดบริษัทนะ สายเลียนะ เลียดีเลียงาม มาเกาะบ่อนใหม่เลย เกาะบ่อนใหม่เลยเนาะ โอ้ มันกินหมากเดื่อนี่วะ ไป จับเอาเด้อ โถงนกอยู่หั่นนะ จับมันนะ โอ้ย เอามาไหม ไปยืนอยู่แถวขัวพุ้นนะ แถวรถพุ้นนะ เมื่อกี้ขี่รถมาเห็นสองตัวจับอยู่หั่นทุกคน ทางห้วยน้ำ จักไปใส่หรือวะ ออกมาจอบอยู่ทางพี้ละ ฮะ อยู่ เอ้ย เลิกก็อยู่ทางนี้ก็ ลูกใบ เห็นแล้ว เห็นแล้วทุกคน ใส่ ลูกใบ นี่ แก่บ้าไปแล้วสองตัว ลูกใบนะ อยู่ใส่ลูกใบ จับอยู่บ้านนี่ ใส่ นี่ดิ จับอยู่กอเหล้านี่ เออ มีลูกใบทุกคน ตัวนึง แก่ป้าบินไปหานกต่ออยู่พุ้นแหละ เดี๋ยวว่าลูกใบมันบ่อยากไปหาเลย ต้องต่อบางทึบๆ นี่ทุกคน ลูกใบอยู่หั่น เห็นตัวนึง โอ้ แท้ได้ลงนี่หน่อยครับ เนาะ ลงนี่ นี่ทุกคน เด้ๆ อีกตัวนึง ตัวนึง เด้ๆ ลูกใบ เด้ เด้ๆ สองตัวทุกคน มีลูกใบสองตัว นกลูกใบ โอ้ เธอโตคนละบ่อนเลยเนาะ บ่ เฮาเกาะเกอเดียวพุ้น อย่า จะน้อยจึงเลาะเกาะอันนั้น ไปหาเลย นกไปหาเลยพุ้น ฟังเฮาเกาะอยู่ป่ากล้วยตัวพุ้น ไปแล้ว พุ้น ลิกเลย ลิกเลย ลูกใบก็ไป ยังหาบ่ ไปเลย ลูกใบไปเลยทุกคน สองตัว แก่ป้าสอง ลูกใบสอง ถ้าลุ้นเบิ่งเนาะทุกคน อยู่นำทางเฮาก็พุ้น แต่ว่านกเฮาอยู่พุ้นแหละ ไปแล้ว ไปแล้วปะ เอาไปไปทุกคน ถึกแล้ว ใส่ อันย่างนกดิ เหาะ เอา ถึกเลย ตุ่มทีมงานเฮา โอ้ เมื่อกี้ลิกแท้ลิกว่า แก่ป้าวะเฮ้ย ลูกใบบ่ แก่ป้าวะ เออ ต่อลูกใบบัดนี้ อย่าให้มันฮ้องเด้อ จับมันไว้ จับมันไว้ นี่ทุกคน งานจัดอีกแล้ว โอ้ เพื่อสิลั่นเนาะ ก็ลึกโพด ก็เลิกโพด ดีแต่ลั่นนะ โอ้ โคตรแดงเลยตัวเนี้ย โชว์ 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 โชว์เนี่ยดู คุณนะ อ๋อ คักเลย ใส่นกมีอีกตัวหนึ่งใส่ นี่จะไปก่อใส่บัดนี้ ลูกใบสิ กูสิย้ายเกาะมึงมือก็ เกาะมันทึบๆ นะ โอ้ ได้เก็บปลาเลย ตัวบักใหญ่ทุกคนนะ ทางมา ทางมา ย้ายตุ่มก่อนเนาะ ย้ายตุ่มไปเกาะแถวพุ้นแหละ ย้ายตุ่มก่อน ตุ่มเกาะอยู่นี่ โอ้ย ลิกเป็นลิกนกเฮา นกเฮา ย้ายไปบ่อนใหม่แล้วทุกคน มีเกาะแคมทางเกาะกล้วยนี่ ย้ายเข้าในเกาะมะขาม เพราะตุ่มทีมงานเฮากิน มันงอยอยู่บักโดนๆ นึง ยังลูกใบสองตัว ถ้าลุ้นเบิ่งเนาะ ยังอยู่ใบสอง แล้วก็ยังแก่ปลาอีกตัวหนึ่งบ่ บินมาพากทางพี่ตัวหนึ่ง มึงเอาไว้แล้วว่านกนะ เอาไว้แล้วว่านก โอ้ ตัวแก่ๆ เนาะ ลงตุ่มทีมงานเมื่อกี้นี่ ฮ้อนบ่ โอ้ย โอ้ย ยังบ่ได้เอามาไว้วะ โอ้ เอามาไว้เลยเนาะ สามแต้มเลย อากาศฮ้อน ไว้เครื่องนี่เนาะ ถ้าลุ้นเบิ่งอีกเนาะทุกคน เพราะยังเห็นลูกใบสองตัว มันอยู่ห้องน้ำนี่แหละ จับอยู่ปลายไผ่สามสี่โตทุกคน ทีมงานเอาไปท่อพังหันจักถืกแล้วบ่ แอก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 แล้วเมื่อกี้นี่ มันบ่ลงหานกเฮาเลยเด้ บินข้ามมาอีกแล้ว จับอยู่ปลายชุมไผ่อะเนาะ หลายโตอยู่ มีลูกใบสี่ห้าโตนะ แก่ปลาประมาณสามสี่โต เอาทุกคนมาฮอดเฮือนเลยเนาะ เอาไปปล่อยเขาดู สามโต ปล่อยเขานี่ หมูกินหัวอาหารอยู่บ่เนาะ เออ เอามังนัดเนาะ เออ พามังนัดเข้า ใช่บ่พุงมัน บ่อนเขานี่นะ โอ้โห ทีมงานจับเอาก่อน โอ้ คือฝนสิตกเว้ย นอนด้วยตัวนี้ ใช่ โอ้ มันเมื่อยเด้ มาฮอดเฮือนเนาะทุกคนเนาะ ปล่อยเขาเบิ่ง อ้าว บิน มันเมื่อย นี่ เอ้า เมื่อย อย่าได้หลุดมือไปซ้ำ มาฮอดเฮือนหั่น ตัวได้ใหญ่ ตัวที่สามพี่เนาะ ตัวสุดท้าย อ้าว ตัวนี้เลย เออ อย่ามานำกำเว้ย อ้าว มันยังเมื่อยเด้ อ้าว ตาย ตายเลยตัวนั้น โอ้ มือขาด เสียวมึงนั่นอีเนาะทุกคน ให้มัน นกมาใหม่ ใช่ ตัวได้บ่บินฮะ อ๋อ ตัวนั้นมันเมื่อย ตัดไม้หน่อย ไม้นี่ก็ได้บ่นี่เฮ้ย เด้ ไม้นี่ เอา พายทั้งอันนั้นแหลมๆ นี่ โอ้ ตัวนั้นน่ะ อยู่แต่พื้น มันเมื่อยเด้ มา มาใหม่ ได้ซื้อได้ อยากได้นกแปลกประหลาดเอามาซื้อเด้อ มาปูนะ เอามาแล้วมันบ่มี แปลกประหลาดสุด แขกมึงคนแม่ มึงคือบ่พายทั้งนั้น แต่อย่างป้านี่ก็ก่ายใส่ตัวนี้เลยก็ บ่แล้ว มันอันนั้นนะ เว้ย เสื้อกู มันบ่ได้แข็งแรงนะ ไม้นะ นี่เนาะทุกคน ได้มาตื่มสามโตมื้อนี่ โอ้ ใหญ่ ใหญ่แท้เลยตัวนี้นะ ตัวได้ตัวที่สามเลย เห็นบ่ จับอยู่พังนะ งาม ทั้งงามทั้งใหญ่เนาะ สามละ มีแบ่งแล้วทุกคนเลยเนาะ ได้นี่ ดึงแล้ว เออ เอามืออันนั้นได้ เข็มอัดนี่ได้ นี่ ตัวนี้ก็คือเงาเลย จมลิก เนาะ ก่ายเบิ่ง นี่เลย เออ ในหั้นก็ได้ เน็บ เน็บ แก่ปลาเนาะทุกคน สองตัวยังอยู่พื้นดินอยู่ มันอันนั้น มันเมื่อย นี่แก่ปลาตัวหนึ่งนี่ ตัวใหญ่ได้ตัวนี้นะ ใหญ่งามดี เอาหมากนัดใส่ไว้ให้มันเนาะ นี่แก่ปลาแหละตัวนี้ ได้สามตัวเนาะมื้อนี้ ลูกใบสอง แก่ปลา เออ ลูกใบหนึ่ง แก่ปลาสอง บ่ผิดเนาะ นี่แก่ปลาสองตัวยังอยู่พื้นนะ ลูกใบกับแก่ปลาอีกตัวหนึ่งอยู่พื้น ได้แต่เช้าพุ้นเนาะ คือสิเมื่อยแฮง ตัวนี้ได้ทางมานี่ ตอนเฮาสิมาเนาะ แก่ปลาตัวนี้ นี่ ฝากเอฟซีทุกคนเนาะ เข้ามากะเบิ่งกะกดไลค์กดแชร์นี่เนาะนะ กินเลย ตัวน้อยพากินแล้วหนึ่งกะ ตัวใหญ่ก็กินเลย อ่ะ โอเคเนาะทุกคน คลิปนี้เราก็สิจบลงเพียงเท่านี้เนาะ